హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను మీకు ఫాగ్ మిషన్ చూపిస్తున్నాను కదా ఫ్రెండ్స్. ఫాగ్ మిషన్ అనేది మనకు ఎంతో ఉపయోగపడే మిషన్ అనమాట. శానిటైజర్ మిషన్ అయినా నచ్చనమాట. ఇది మేము ఆన్లైన్లో తీసుకున్నాను, అమెజాన్లో. కుదిరితే దీని లింక్ అనేది కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను ఫ్రెండ్స్. ఇది 14,500 ఉండేది, మాకు 2,450 రూపీస్కి పడింది అనమాట. ఆఫర్లో వచ్చింది. ఇది మా అత్త సజెస్ట్ చేసింది అనమాట. ఇది తెచ్చుకోండి, మీకు ఉపయోగపడుతుంది అని చెప్పింది. అన్నందుకు వెంటనే దీన్ని ఆర్డర్ అయితే పెట్టామన్నమాట ఫ్రెండ్స్. ఇది మనం ఇంట్లో ఆన్ చేసేసి పెట్టేసినామంటే మనకి ఇండ్లంతా మొత్తం కవర్ అయిపోతుంది. శానిటైజర్ ఎలా వేస్తారో సేమ్ పొగ అలానే వస్తుంది. వాళ్ళు వచ్చి మనకు శానిటైజర్ వేసుకొని మనం ఇంట్లో శానిటైజర్ వేయించుకోవాలంటే భయం వేస్తుంది. బయటికి వెళ్ళొచ్చినామంటే మనకు భయం వేస్తుంది. భయంతోనే అల్లాడిపోతున్నాం. కాబట్టి చూడండి, దీని మిషన్ వచ్చి ఇక్కడ మధ్యలో ఒక హోల్ వస్తుంది. ఆ హోల్లో నుంచి మనకి ఫాగ్ అనేది వస్తుంది. ఇక్కడ రెడ్ లైట్ ఒకటి వస్తుంది. దాని లోపల చిన్న బాక్స్ అనేది ఒకటి వస్తుంది, బాటిల్ లాగా ఉంటుంది. దీంట్లో గ్లిజరిన్ అనేది కంపల్సరీ వేయాలి ఫ్రెండ్స్. గ్లిజరిన్ వేస్తేనే మనకు పొగ అనేది వస్తుంది. శానిటైజర్ 75% ఉంటే 25% అనేది గ్లిజరిన్ ఉండాలన్నమాట. దీంట్లో బాటిల్ కెపాసిటీ కూడా చిన్నగానే ఉంటుంది కాబట్టి మనకి ఎక్కువ పట్టదు. కాకపోతే మనం 5 లీటర్స్ ఉన్న శానిటైజర్ తీసుకున్నామంటే మనకి హెల్ప్ఫుల్ ఉంటుంది. చిన్నవి తీసుకున్నాం అనుకోండి, ఒక్క రోజులోనే మనకు శానిటైజర్ బాటిల్ అనేది అయిపోతుంది. 5 లీటర్స్ తీసుకున్నామంటే మనం క్వాంటిటీ అనేది మనకు సరిపోతుంది. ఇక్కడ దీంట్లో ఇప్పుడు శానిటైజర్ కూడా వేస్తున్నాము. శానిటైజర్ వేసిన తర్వాత దీంట్లో ఒక నాబ్ అనేది వస్తుంది. ఆ నాబ్ తీయకూడదు అనమాట, స్క్రూ టైప్ ఉంటుంది. ఫస్ట్ మాకు తెలియక అది తీసేసాము. అది తీయకూడదు ఫ్రెండ్స్. అది దాని బాక్స్లో ఆ బాటిల్లోనే మనం దాన్ని వేసేసేయాలి, దాంట్లోనే పెట్టేయాలి. ఇది వారంటీ కూడా వస్తుందన్నమాట. ఇది ఈజీ క్యారబుల్ అనమాట. మీరు ఆఫీస్కి వెళ్ళాలనుకున్నప్పుడు కూడా మనం ఇది పైన మూత పెట్టేసి మనం తీసుకొని వెళ్ళచ్చు. చాలా వెయిట్ కూడా తక్కువనే ఉంది ఫ్రెండ్స్. దీని ఫీచర్స్ ఎలా ఉన్నదని చెప్తాను. ఇక్కడ ఒక ఫ్లెగ్ పాయింట్ అనేది ఇచ్చినాడు అనమాట. అలాగే ఇక్కడ 1 and 2 బటన్స్ అనేది ఉంటుంది. ఫస్ట్ మనం స్విచ్ ఆన్ చేసేసుకొని ఇక్కడ వన్ ప్లేస్లో ఫస్ట్ బటన్ నొక్కేసి ఒక 5 minutes మనం వదిలేయాలన్నమాట. ఒక 5 minutes అంటే మనకి లోపల శానిటైజర్ హీట్ కావడానికి అలా 2 minutes వదిలేయాలి. వదిలేసిన తర్వాత మనము సెకండ్ బటన్ అనేది నొక్కాలి. ఆ సెకండ్ బటన్ కూడా 2 times అనేది ప్రెస్ చేయాలి. ఇది చాలా బాగుంటుంది ఫ్రెండ్స్. ఇది యూస్ఫుల్ కూడా అనమాట. ఇంకా మాకు సీజన్ స్టార్ట్ అయిందని చెప్పి మేము ఇంకా ఇది తీసుకున్నాము. ఆఫీస్కి వెళ్ళాలి వస్తుంది. మళ్ళీ కాటన్ బిజినెస్ కాడంటే రైతులు కాటన్ తీసుకొస్తారు, ఎక్కడి నుంచో లారీల్లో పత్తి వస్తుంది. సో కాబట్టి మాకు భయం వేస్తుంది అనమాట బయటికి వెళ్ళాలంటే. మాకు అందుకోసమనే ఈ మిషన్ అనేది తీసుకున్నాం. చూడండి, మీకు పొగ చూడండి. ఫస్ట్ సారి పెట్టినప్పుడు కొంచెమే వస్తుంది. గ్లిజరిన్ తక్కువ అయిందంటే మనకి పొగ అనేది ఇంత కొంచెమే వస్తుందని చూపించడానికని మీకు చూపిస్తున్నాను ఫ్రెండ్స్. గ్లిజరిన్ తక్కువ వేస్తే మనకి ఫాగ్ అనేది ఎక్కువ రాదనమాట, కొంచెమే వస్తుంది. ఆ కొంచెమైనా చిన్న ఇంటికైతే సరిపోతుంది, ఆఫీస్కి అట్లయితే సరిపోతుంది అనమాట. పెద్ద హౌసెస్కి పెద్ద ఇండ్లు, పెద్ద డబల్ బెడ్రూమ్ అట్లా పెద్ద ఇండ్లు, వరండా, ప్లే గ్రౌండ్ అలా ఉంటే కన్నా మీరు వరండాలో ఆన్ చేసేసి దీన్ని పెట్టేసామంటే 2 minutesలో మనకి ఫాగ్ అనేది ఇల్లు మొత్తం బాత్రూమ్, కిచెన్, డైనింగ్, ప్లేయింగ్ రూమ్, బెడ్రూమ్స్, వరండా మొత్తం వచ్చేస్తుంది అనమాట. ఈ ఫాగ్ అనేది మొత్తం శానిటైజర్ వచ్చేస్తుంది. మన హౌస్ అంతా శానిటైజర్ అయిపోతుంది ఫ్రెండ్స్. మనకి ఇంట్లో ఎక్కడెక్కడున్న చిన్న రూమ్లలో సహా మనకు బట్టల షెల్ఫ్లలో కూడా మనకి ఇది పొగ అనేది వచ్చేస్తుంది అనమాట. చూడండి, మరీ చూపిస్తున్నాను. ఇక్కడ 1 spoon గ్లిజరిన్ వేసాను, మీకు చూపించడానికని వేసాను అనమాట. అలాగే మనము శానిటైజర్ అనేది వేయాలి. ఇక్కడ ఈ నాబ్ అనేది మనం కంపల్సరీగా ఆ మిషన్లోనే వేయాలి, ఆ బాటిల్లోనే వేయాలి. ఒకవేళ మీరు 5 లీటర్స్ బాటిల్ తీసుకుంటే ఆ 5 లీటర్స్ బాటిల్లో మనము ఏదైతే శానిటైజర్ వేస్తామో ఆ దాంట్లో ఇది మాత్రం వేసేయాలి. వాళ్ళు ఇచ్చినది మనకు సరిపోదు అనుకుంటే మీరు సపరేట్గా వేరే 5 లీటర్స్ కానీ 2 లీటర్స్ కానీ దొరుకుతాయి కదా, ఆ దాంట్లో ఈ నాబ్ అనేది, ఈ పైప్ అనేది దాంట్లో వేసేసి మనం ఆన్ చేసుకోవచ్చు. లేదా ఇదే బాటిల్లో అయినా మనం వేసుకోవచ్చు అనమాట. చూడండి, ఇక్కడ మీకు చూపించడానికి వేస్తున్నాను. ఆల్రెడీ దాంట్లో శానిటైజర్ అనేది ఉంది.
ఫ్రెండ్స్, ఎవరైనా ఫస్ట్ టైం నా ఛానల్ చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ వస్తుంది, దాన్ని ప్రెస్ చేశారంటే ఎలాంటి వీడియోస్ పెట్టినా నోటిఫికేషన్స్ వస్తాయి. ఇలాంటివి ఇంకా మీకు ఏమైనా డౌట్స్ ఉంటే నా కామెంట్ సెక్షన్లో అడగండి, నేను ఖచ్చితంగా చెప్తాను. ఇప్పుడు ఇది ఎలా వర్క్ చేస్తుంది అనేది చూపిస్తాను చూడండి. ఇక్కడ మనకి 3 ఇస్తాడనమాట. ఒకటి ఫ్లెగ్ పాయింట్, ఒకటి బటన్ ఆన్ ఆఫ్, ఇంకోటి ఫర్గ్ స్పీడ్ అనమాట. మీకు ఫర్గ్ ఎక్కువ కావాలా తక్కువ కావాలా స్పీడ్ అనేది మనకి గోల్డ్ వైట్ కలర్లో ఉండేది థ్రెడ్ లాగా ఉండేదన్నమాట. ఇప్పుడు మిషన్ ఆన్ చేసేసినాము. ఆన్ చేసి ఒక 5 మినిట్స్ అనేది మనం వదిలేసేయాలి. మన స్క్రూ టైప్ ఉంది కదా ఫ్రెండ్స్, ఆ స్క్రూ టైప్ అనేది మనం ఇప్పుడే ఆన్ చేయకూడదు. మిషన్ హీట్ అయిన తర్వాతనే ఆన్ చేయాలన్నమాట. ఆ స్క్రూ మనం ఆన్ చేసిన తర్వాత మనకి ఇక్కడ రెడ్ లైట్ అనేది వెలుగుతుంది. ఇప్పుడు చూడండి, ఇప్పుడు 1 2 అట్లా 2 టైమ్స్ ప్రెస్ చేయాలి. ప్రెస్ చేస్తేనే మనకు రెడ్ లైట్ వస్తుంది. ఫస్ట్ సారి ఏమో మనం జస్ట్ ఆన్ చేయాలి. ఒక 5 మినిట్స్ అయిన, ఒక 5 సెకండ్స్ కానీ 2 సెకండ్స్ అయిన తర్వాత అది హీట్ అవుతుంది. హీట్ అయిన తర్వాత మనం ఆ నాబ్ అనేది తిప్పుకోవాలి. ఫ్రెండ్స్, దయచేసి చేయి మాత్రం పెట్టద్దండి. అస్సలు మాకు తెలియకుండా ఫస్ట్ వాటర్ వచ్చిందనుకోండి, ఏం కాదు కదా అని మాత్రం చేయి పెట్టద్దండి. చాలా హీట్గా ఉంటుంది వాటర్ అనేది, శానిటైజర్ అనేది చాలా హీట్గా ఉంటుంది అనమాట. ఫస్ట్ మేము పెట్టినప్పుడు జస్ట్ ఊరికే మనం వాటర్ ట్యాప్ ఎలా తిప్పుతామో అలా వచ్చిందనమాట. చేయి పెట్టే లోపల కాలింది మాకు. ఆ పని మాత్రం చేయొద్దండి. అది కూడా నేను మెన్షన్ చేస్తున్నాను. చేయి మాత్రం పెట్టద్దండి. పొగ వచ్చినప్పుడు పెట్టినా పర్వాలేదు, కానీ జస్ట్ వాటర్ వచ్చినప్పుడు మాత్రం మీకు పని చేయడం లేదు కదా అని చెప్పి మీరు వాటర్ వస్తున్నప్పుడు హ్యాండ్ పెట్టినారంటే కాలుతుంది. అదొక్కటి కొంచెం చూసుకోండి. పిల్లల్ని కొంచెం దూరంగా పెట్టండి. ఫాగ్ వచ్చినప్పుడు పిల్లలున్నా పర్వాలేదన్నమాట. మనం మన బాడీ మీద ఉండకూడదు కూడా మనకు శానిటైజర్ అనేది అయిపోతుంది. చాలా యూస్ఫుల్ ఉంది ఫ్రెండ్స్. ఇది మీకు ఎవరికైనా హెల్ప్ అవుతుంది. ఆఫీస్కి వెళ్ళేటోళ్ళు, అలా బిజినెస్ చేసుకునే వాళ్ళకి ఉపయోగపడుతుందని చెప్పి నేను మళ్ళీ మీకు షూట్ చేసి చూపిస్తున్నాను. అదే పనిగా దీన్ని షూట్ చేస్తున్నాను అనమాట. మేము తెచ్చుకొని కూడా ఒక 10 డేస్ అవుతుంది. ఇది చూడండి, అలా వేసేసుకొని ఇది వేసుకోవాలి. ఇది ఈజీగా అమెజాన్లో దొరుకుతుంది ఫ్రెండ్స్. ఇప్పుడు అమెజాన్లో ఆఫర్స్ కూడా ఉన్నాయి, ఒకసారి చెక్ చేయండి. ఇది 14,500 ఉండేది, మాకు 2,450 రూపీస్ చిల్లర ఏమో పడింది. ఈ నాబ్ అనేది కంపల్సరీ పోగొట్టుకోకూడదు. ఈ నాబ్ స్ప్రింగ్ స్క్రూ కదా, తీసేద్దామంటే మనకు ఫాగ్ రాదు. మనకు మొత్తం వచ్చేదంతా దాని నుంచే వస్తుంది. మనకు పొగ వచ్చేదంతా దాని నుంచే అనమాట. రిపీటింగ్గా చూపిస్తున్నాను, ఎందుకంటే ఎవరైనా కొనుక్కుంటే అర్థం కాకపోతే వాళ్ళకి మరీ అర్థం అవుతుందని చెప్పి నేను చూపిస్తున్నాను. బోర్ కొట్టగిన స్కిప్ చేసేయండి. ఎంతమంది ఈ మిషన్ని కొన్నారు ఈ లాక్డౌన్లో అనేది కూడా నాకు కామెంట్ సెక్షన్లో చెప్పండి ఫ్రెండ్స్. కొనింటే మీరు ఎంత కొన్నారు, ఎంత ఆఫర్లో కొన్నారు అనేది కూడా చెప్పండి. మేము కొన్న తర్వాత చాలామంది, మా ఇంటి దగ్గర వాళ్ళు కూడా చాలామంది తీసుకున్నారనమాట, బాగుంది ఈ మిషను అని. ఆఫీస్కి వెళ్ళేటప్పుడు మాకు ఇప్పుడు సీజన్ స్టార్ట్ అవుతుంది కదా ఫ్రెండ్స్, ఇంకా ఇంట్లోనే ఎన్ని రోజులని ఉండలేము. అందుకోసమనే ఇంకా ధైర్యం చేసి తీసుకున్నాం అనమాట. ధైర్యం చేసి కూడా బయటికి వెళ్తున్నాం. ఇంకా చూడండి, ఫస్ట్ బటన్ ఆన్ చేసేయాలి. ఒక 2 సెకండ్స్ కానీ లేదా 5 సెకండ్స్ ఆగాలన్నమాట. అలా 2 సెకండ్స్ ఆగిన తర్వాత మళ్ళీ మనము ఒక 5 సెకండ్స్ ఆగిన తర్వాత మనం ఆన్ చేసేసేయాలి. మళ్ళీ సెకండ్ బటన్ అనేది ఆన్ చేయాలి. చూడండి, మాకైతే ఈ పొగ మొత్తము మా ఇంట్లో కిచెన్కి, బాత్రూమ్స్కి, బెడ్రూమ్స్కి, వరండాకి, మెట్ల మీద అంతపై పక్కింటి వాళ్ళకు కూడా వెళ్ళిందనమాట ఈ పొగ అనేది. గ్లిజరిన్ అనేది కంపల్సరీ ఫ్రెండ్స్. గ్లిజరిన్ లేకపోతే మనకు ఫాగ్ అనేది అస్సలు రాదు. అలా పెట్టుకొని మనం తిప్పుకోవచ్చు అనమాట. సెంటర్లో పెట్టేయండి. సెంటర్లో పెడితే మనకి హౌస్ మొత్తం కవర్ అయిపోతుంది. అంతే ఫ్రెండ్స్, చాలా ఈజీ అనమాట దీన్ని మ్యాన్యువల్ చేయడం. అలాగే మనం ఆఫీస్కి కూడా తీసుకెళ్ళడానికి కూడా మనకి ఈజీ హ్యాండబుల్ అనమాట. మనం ఆఫీస్కి తీసుకెళ్ళాలన్నా, స్కూల్స్కి తీసుకెళ్ళాలన్నా మనం ఈజీగా క్యారీ తీసుకొని వెళ్ళచ్చు. చూడండి, గ్లిజరిన్ ఎక్కువ వేసిన తర్వాత ఎక్కువ ఫాగ్ అనేది వస్తుంది. ఇది నైట్ షూట్ చేసిన వల్ల
మార్నింగ్ అయితే మీకు కనపడదని మళ్ళీ నైట్ షూట్ చేస్తున్నారు ఫ్రెండ్స్. ఇక్కడ చూడండి బటన్ మళ్ళీ చూపిస్తున్నా. రెడ్ లైట్ వచ్చిన తర్వాత ఒక ఫస్ట్ 5 మినిట్స్ అయినాక మనకి మళ్ళీ సెకండ్ బటన్ ఆన్ చేసినాక రెడ్ లైట్ వస్తుంది. రెడ్ లైట్ వచ్చిన తర్వాత 2 టైమ్స్ అనేది మనం ప్రెస్ చేయాలి. బటన్ 2 టైమ్స్ ప్రెస్ చేయాలి. 1 టైం కాదు ఫ్రెండ్స్, ఫస్ట్ 1 టైం ప్రెస్ చేయాలి, తర్వాత 2 టైమ్స్ అనమాట. చూడండి 0 1 2 అని ఉంది. ఫస్ట్ది 1 టైము, 2 ఉండేది 2 టైమ్స్ అనేది మనం ప్రెస్ చేయాలి. ఆ నాబ్ అనేది మన ఫోగ్ ఎంత కావాలంటే అంత అనమాట. మీకు పొగ ఎక్కువ కావాలంటే ఎక్కువ, తక్కువ కావాలంటే తక్కువ వస్తుంది అనమాట. మిషన్ చూస్తే ఓవరాల్గా మనకి ప్యాకేజీ ఈ విధంగా వస్తుంది. చూడండి గ్రిజలిన్ వేసినామంటే మనకు అంతే. జస్ట్ ఒక 2 మినిట్స్ పెట్టినామంటే చాలు ఫ్రెండ్స్, మనకి ఇళ్ళల్లో వచ్చేస్తుంది. మనం స్టాప్ చేసేసుకోవచ్చు. ఇంక మొత్తం శానిటైజర్ అంతా మన ఇళ్ళల్లో చుట్టేసుకుంటుంది. ఇంకా మనం బయట వాళ్ళని పిలిపించుకొని శానిటైజర్ చేసుకునే అవసరం ఉండదు. మనం బయటికి వెళ్ళి వచ్చినాక డైలీ 1 టైం పెట్టేసుకున్నామంటే సరిపోతుంది. చూడండి మా కిచెన్ ఏరియాలో కూడా మనకు మొత్తం ఫోగ్ అనేది వచ్చింది. అలాగే బెడ్రూమ్, డైనింగ్ టేబుల్ ఏరియా, అలాగే వాష్రూమ్ కాడ మొత్తం అన్నమాట. పిల్లలు అయితే బెల్ల ఎంజాయ్ చేస్తున్నారు ఫ్రెండ్స్. పొగ వస్తుంది అని చెప్పి. మాస్క్ కావాలంటే మాస్క్ వేసుకోండి. కొంచెం ఏమంటే స్మెల్, కొంచెం శానిటైజర్ స్మెల్ వస్తుంది అంతే, దాని మించి ఇంకేం లేదు. మీకు ఒకవేళ ప్రాబ్లం అయితే వేసుకోండి, లేదంటే మనం పీల్చుకున్నా పర్వాలేదన్నమాట. శానిటైజర్ అంత ఘాటు అంటూ ఏమి ఉండదు ఫ్రెండ్స్, మామూలుగానే ఉంటుంది. ఈ ఫాగ్ అనేది, పొగ అనేది ఎంత ఘాటుగా ఏమి ఉండదు. మనం గిరిజలిన్ వేస్తాం కాబట్టి మనకి అంత పొగ రాదన్నమాట, అంత ఘాటు రాదు. ఓకే సరిపోతుంది. ఆస్తమా ఉన్న వాళ్ళైతే కొంచెం మాస్క్ వేసుకుంటే పర్వాలేదన్నమాట. రెడ్ లైట్, అలాగే ఇక్కడ 2 బటన్స్ మళ్ళీ చూపిస్తున్నాను చూడండి ఫ్రెండ్స్. బోర్ కొడితే స్కిప్ చేసేయండి. ఇది రిక్వెస్టెడ్ వీడియో కాబట్టి నేను చేసి పెడుతున్నాను ఫ్రెండ్స్. మీతో షేర్ చేసుకుందాము, ఇప్పుడు అందరికీ ఉపయోగమే కదా అన్నట్టుగా తీసానమాట. మేము కొన్నాం కదా, ఎవరికైనా ఉపయోగపడుతుందేమో. అది కూడా కాక 14,000 చిల్లర ఉండేది మనకి తక్కువ రేట్లో వస్తున్నప్పుడు మనం తీసుకొని మనం టెన్షన్ లేకుండా మనం ఉండొచ్చు కదా అని మేము షేర్ చేస్తున్నా ఫ్రెండ్స్. నేను అంతే ఫ్రెండ్స్, ఈ చిన్న వీడియో మీద షేర్ చేస్తున్నాను. నచ్చితే కన్నా మీ ఫ్రెండ్స్కి, రిలేటివ్స్ కూడా షేర్ చేయండి. మీరు ఏమైనా ఎలాంటి ఫాగ్ మిషన్ కొన్ని ఉంటే కూడా నా కామెంట్ సెక్షన్లో చెప్పండి. అది ఎలా వర్క్ చేస్తుంది, అది కూడా సేమ్ ఇదే ప్రాసెస్సా, కాస్ట్ ఎక్కువ పెట్టినామా లేదనేది కూడా నా కామెంట్ సెక్షన్లో చెప్పండి. మాకేమో కాస్ట్ రీజనబుల్ అనిపించింది అనమాట. చూడండి జస్ట్ ఊరికే మనము ఆ నాబ్ అనేది తిప్పుకున్నామంటే మనకి ఎంత ఫోక్ కావాలంటే అంత. మాది చిన్న హౌస్ కాబట్టి మేము కొంచెమే తిప్పుకున్నాము. అక్కడ మనకి మీటర్స్ ప్రకారం కూడా ఇస్తానన్నమాట. స్పీడ్ అనేది కూడా ఇస్తాడు. ఆ స్పీడ్ని బట్టి కూడా మనం పెట్టుకోవచ్చు. ఒకవేళ పెద్ద ఇండ్లు అయితే కొంచెం స్పీడ్ ఎక్కువ పెంచుకోవచ్చు. చూడండి 1 2 వస్తుంది. ఫస్ట్ బటన్ ఆన్ చేయాలి, తర్వాత 5 మినిట్స్ అయిన తర్వాత సెకండ్ బటన్. ఇది వచ్చి మనకు ఫోగ్ ఎంత కావాలంటే పొగ అంత తిప్పుకోవచ్చు. ఇది ఈజీ హ్యాండలింగ్ అనమాట. మనం చేతితో కూడా పట్టుకొని ఇళ్ళల్లో మనం పట్టుకొని మనం చేసుకోవచ్చు. మనం శానిటైజర్ని పిలిపించి వాళ్ళకి చేయించుకొని వాళ్ళకి డబ్బులు ఇచ్చి వాళ్ళు ఎలా వాళ్ళు పోయే వరకు మనం మాస్క్ వేసుకొని ఉండే బదులు జస్ట్ మనమే ఇంట్లో హ్యాపీగా శానిటైజర్ అనేది చేసేసుకోవచ్చు. డైలీ మేము ఈ వన్ టైమే చేస్తున్నాం ఫ్రెండ్స్. ఈవినింగే చేస్తున్నాము, లేదా మార్నింగ్ అయినా చేసుకోవచ్చు, ఈవినింగ్ అయినా చేసుకోవచ్చు. ఏదో 1 టైం చేసుకుంటే సరిపోతుంది. ఓకే ఫ్రెండ్స్, ఓకే బాయ్, సీ యూ నెక్స్ట్ వీడియో. లైక్, షేర్, కామెంట్, సబ్స్క్రైబ్. థ్యాంక్ యూ.